Hello, everybody. 안녕하십니까대진따난你好모시모시스테사함다다다히마시다와이니샤시สวัสดีครับคุณผู้ชมครับมาครับ Namaste Welcome once again to When World Reacts When We Talk and React Talking BLG on Ultra B Cup Related With us a splash of K-pop, B-pop and T-pop here and there And yeahWhether you are watching this either on YouTube or my Patreon, welcome back where it's in you lahat. We're going to be continuing our reactions to one of the hottest live romance TVs in town. And this is our reaction to episode 12 of High School Frenemy. Yay! Because in the last episode in which...I just reacted a few hours ago because if you have watched my episode 11 reaction, I am filming both episodes today because I am in my high school frenemy feels right now. I also did an OST reaction for the series, like it is also on both YouTube and Patreon. If you want to check it out, go check out my unexpected unscheduled reaction, but I just want to watch it and react to it for good becauseI need it, like my heart needs it. But going back onto the recap in the last episode, our dear Shane and Saint had finally reconciled thanks to Mr. Song. But before all of that, Shane and Saint were kind of awkward at each other in the last episode during like the first few parts of it. And you know what? It's very understandable since they still have to reconcile.Okay, they really have to reconcile for good, and good thing Miss Jan and Mr. Song got to notice that. So Mr. Song had a plan on how they will be reconciled, and that is to make them work by cleaning the storage room and bringing all of the chairs from the storage room to the rooftop so that they can figure out how they can reconcile. It took them until 9th though to figure things outNot until, yeah, things happened between Shane and Saint. Shane got more vulnerable and he got very caring towards Saint. And you know what? Good for them, because towards the end of the episode, they reconciled and they went home together on a freaking motorcycle ride. Good for them. Good for them, honestly. We also had some, Eve and Airy moments. I don't know if we're gonna be having View Jun lesbianity in the series. We will have to wait and see. And also not being left out by Ken and the other twin, because apparently they're being left out for some reason. They feel like they're being left out, but it's them leaving not out for the good. Okay, so let's just see how things will go in this episode to see how everything will turn out and how things will either get better or worse. We'll just have to find out in this episode. But for those of you who are watching on YouTube, again, if you want to watch any early access to any of my GMMTV reactions, either within the same day that the episode airs, which is if it is necessary,or a few hours after the episode airs, which is the next day for me since it airs at very late at night, where the episode went at a bigger size, then head over to my Patreon via pay page and mine, links are in the description below. If you are watching this on my Patreon, please do enjoy the full uncut, unedited, uncensored, and bigger screen version of this reaction within early access. So, huwag na patagalin, I'm excited, I'm intrigued. Let's continue our reactions to one of the hottest Thai romance series in town, because this, once again, episode 12 ofHigh School Frenemy. It's episode 12. Just One Hug. Oh, this is my first time watching the episode as it drops. So expect some cuts. Hey, Sen. I have something to ask you. What? What?ในช่วงที่มึงหายไปจากชีวิตกูอะมึงหายไปไหนมาวะโอ้ I mean he is curious okay กูลาออกจากโรงเรียนพอไม่กล้าสู้หน้ามึงแล้วพอไม่ได้ไปเรียนกูก็นั่งนอนอยู่บ้าน
ทำแบบนั้นวนไปเรื่อยๆแต่พอเวลาผ่านไปสักพักกูแม่งรู้สึกว่าชีวิตกูที่ไม่มีมึงมันไม่มีจุดหมายอะไรเลยว่ะกูพูดจริงเว้ยกูเอาแต่คิดถึงมึงทุกวัน I kept thinking about you every damn day. Oh my god. กูก็ทนไม่ไหว Besties. Bestie behavior. กูตัดสินใจมาหามึงที่บ้าน Love that. ทำกับชินขนาดนั้นมึงกล้ามาเจอหน้าชินอีกเหรอผมขอโทษครับเก็บคำขอโทษกลับไปโอ้เพื่อนกันภาษาอะไรอ่ะทำลายอนาคตเพื่อน Hopefully like Shin gets to reconcile with Shin's mother รู้ทั้งรู้ฟุตบอลเป็นทุกอย่างของเขา After her divine intervention on Jack and Jack as Miss Nang ก็ยังทำHopefully the divine intervention will go with her. ฉันไม่มีวันให้คนอย่างเธอมาทำลายลูกชายฉันอีกโอ้ wait คุณนะครับผมขอโทษแต่ผมขอโอกาสได้เจอชินได้ไหมครับโอ้แค่แป๊บเดียวก็ยังดีครับถ้าเธอรู้สึกผิดต่อชินจริงๆต่อไปนี้ไม่ต้องมาให้ชินเห็นหน้าอีกโอ้ออกไปจากชีวิตลูกชายฉันซะโอ้ I see I'm completely totally understand กูก็ทำตามที่คุณน้าบอกแต่กูก็ยังหวังลึกๆว่ากูจะได้บังเอิญเจอมึงบ้าง right กูเลยชอบแวะไปที่ที่มึงชอบไปแต่ก็ไม่เคยเจอมึงเลยกูทำมาได้ตลอดนะจนกระทั่งมาเจอมึงที่โรงเรียนตอนเปิดเทอมนี่แหละกูเข้าใจกูเข้าใจว่ากูมันมีเสน่ห์เกินห้ามใจใช่ปะล่ะ I must be irresistible You're getting cuter and cuter now, huh? Like. ลุกเลยของมึงเนี่ยโหขนลุกไม่ไหวว่ะไปก่อนละเอ้ยเซนกูมีอีกเรื่องจะบอกมึงเรื่องอะไรกันตอนนี้มึงกับกูต้องเป็นเพื่อนกันในแบบไปก่อนนะอย่าให้แม่กูรู้อ๋อแล้วจริงๆอ่ะบอกน้องกูได้ที่ฉันคงดีใจอ่ะส่วนแม่กูต้องค่อยๆคุยว่ะ A period เดี๋ยวกูจัดการเอง Things are getting more and more normal now, like ขอบใจมึงมากนะ Love it เตรียมข้าวต่อแทนกูด้วยได้ดิเข้าบ้านได้แล้วเออขับรถได้ดีนะมึงเจอกัน Now that I see more of like Shin's friendly side at present now he gets cuter and more adorableWhich is why romance suits Sky Nanny so much. It makes their skin crawl. They're not yet ready to be gay just yet. ตอบปัญหาภาษาไทยเหรอคะ But we're here. ใช่ครับผมอยากให้ครูแจงคัดเลือกเด็กห้องสองที่มีความสามารถด้านภาษาไทยสองคนเป็นตัวแทนของโรงเรียนไปร่วมแข่งขันตอบปัญหาวิชาภาษาไทยระดับเขตได้ค่ะท่านรองท่านพอกำชับมาว่าปีนี้โรงเรียนเราต้องได้รางวัลติดไม้ติดมือกลับมาด้วย or else ตามแผนงานที่วางไว้ว่าจะให้ห้องสองเป็นห้องเรียนตัวอย่างฉันเข้าใจค่ะ that's a lot of pressure though that's a lot of pressure though like bring back most of the prizes like isn't that too ambitious though in making the models classI don't know. มีเรื่องอะไรหรือเปล่าเล่าให้ครูฟังได้นะครูแจนช่วยบอกไอ้เคนกับอเนตให้กลับมาเรียนหน่อยได้ไหมครับ oh. ผมพยายามเตือนพวกมันแล้วแต่พวกมันไม่ฟังผมเลยอ่ะขอบใจที่บอกครูนะน็อต
ครูจะหาทางตามเพื่อนเธอกลับมาให้ได้เธอไม่ต้องกังวลนะถ้าครูตามพวกมันสองคนกลับมาได้ผมสัญญาว่าจะช่วยทำให้มันกลับมาตั้งใจเรียนครับได้เลยเราสองคนช่วยกันนะLove that. จ้ะท่าทางวันนี้จะมีแต่เรื่องนะเนี่ย It's gonna be really, really full of stuff and drama. That's for sure. ครูทรงคะหนูมีเรื่องอยากรบกวนครูหน่อยค่ะนั่งก่อนมีอะไรเหรอหนูอยากปรึกษาครูทรงเกี่ยวกับการยื่นพอร์ตเข้ามหาลัยค่ะหนูไม่แน่ใจว่าพอร์ตของหนูมันดีพอหรือเปล่าเท่าที่ครูดูเนี่ยผลการเรียนดีเลยนะก็กิจกรรมก็โอเคเลยด้วยแต่ครูว่าคุณลองเพิ่มเรื่องการแข่งขันสอบวิชาการวิชาต่างๆดูก็ได้นะเพราะพวกหลายๆมหาลัยเขาชอบให้มีผลงานด้านวิชาการงั้นถ้ามีเปิดรับสมัครการแข่งขันวิชาการอะไรหนูฝากครูทรงรบกวนบอกหนูหน่อยได้ไหมคะหนูอยากลงแข่งด้วยPeter looks desperate. She is really desperate for this. คุณสนใจวิชาอะไรล่ะวิชาอะไรก็ได้ค่ะขอแค่ได้ลงแข่ง Peter She's desperate. รู้ว่าคุณไม่ต้องกดดันตัวเองมากขนาดนั้นก็ได้นะ She's very desperate, bro. Oh my god. แล้วก็ผลการเรียนก็ดีเลยด้วยแต่ว่าคณะที่แม่หนูอยากให้เข้าคะแนนมันสูงมากเลยนะคะครูแถมผลงานก็ต้องเด่นด้วยอ่ะหนูไม่รู้ว่าปีต่อๆไปมันจะยากขึ้นกว่าเดิมหรือเปล่าถ้าหนูไม่พยายามตั้งแต่ตอนนี้แม่หนูบอกว่าหนูก็อาจจะสอบไม่ติด Yep these parents are training their children to become fucked up people ถ้าคุณกังวลเนี่ยน่าจะสามารถช่วยเพิ่มคะแนนวิชาภาษาอังกฤษให้ได้คุณจะให้แบบทดสอบแล้วก็ให้สรุปที่คุณทำคุณจะได้เข้าใจวิชาภาษาอังกฤษมากขึ้นสี่ขอบคุณค่ะครูทรง The desperation in her eyes like I feel bad for her I really doชินมึงอยู่นิ่งๆดิเนื้อเจ้าอากำลังสั่งผลงานชิ้นเอกอยู่นักเรียนเคารพดีค่ะสวัสดีจ้ะทุกคนวันนี้ก่อนที่เราจะเริ่มเรียนกันครูมีเรื่องจะแจ้งตอนนี้โรงเรียนกำลังหาตัวแทนนักเรียน2คนไปแข่งขันตอบปัญหาภาษาไทยระดับเขตครูได้รับหน้าที่เลือกตัวแทนที่เหมาะสมที่สุดWhat if Peter doesn't get chosen? คือเคเบิล Does Cable even want this? I don't know. Gore. คนที่สอง Oh my god. คือ Eve. I. ฮะ หนูเหรอคะ ทำไมเป็นหนูอะคะครู Eve. Oh. เธอมีความสามารถมากเลยนะ เทอมนี้เธอทำคะแนนได้ท็อปเลยนะแต่มันควรจะเป็นพีต้ามากกว่านะคะครูครูคิดมาดีแล้วสำหรับวิชาภาษาไทยเธอเหมาะสมที่สุดโอ้ my god สำหรับพีต้าไม่ต้องกังวลนะเป็นหลายรายการเลยที่โรงเรียนต้องส่งนักเรียนไปแข่งรอครูแจ้งอีกทีโอ้ my god well, she's really desperate forFor the scores, คนเหลือเชื่อเลยว่าไหมดีใจด้วยนะ I can feel her though because
็ต้องอ่านหนังสือเตรียมตัว I'm kind of the same especially when it comes to my major subjects oh my god the stakes are high เอาตำนานละกันอีฟแกจริงจังหน่อยได้ปะถ้าแกไม่จริงจังอ่ะจะเป็นตัวแทนทำไมให้คนที่เขาตั้งใจไปเป็นเหอะมันเสียดายโอ้พีตา let's not be like this oh no ไม่พอใจอะไรเรา no let's not insinuate แล้วทำไมพูดแบบนี้กับเราเราแค่รู้สึกว่าถ้าแกทำตัวแบบนี้ก็ไม่ควรได้เป็นตัวแทนไปแข่งอ่ะ God do not be a bitterella not today พีตาต้องเป็นใครแกหรอเพราะเราได้คะแนนดีกว่าแกใช่ปะแกเลยรับไม่ได้อะไม่ใช่ไม่ใช่แล้วอะไรล่ะ insecurities บอกไปแกก็ไม่เข้าใจหรอกแกควรดีใจกับเราปะไม่ใช่อิจฉาเราเราเป็นเพื่อนแกนะเว้ยแล้วจะอิจฉาแกทำไมอีฟแกมีอะไรให้นายอิจฉาด้วยหรอ she's really jealous and insecure of herself พีต้าแกแม่งเป็นบ้าเลยวะ I do get it becauseWe're desperate to get something. อย่าไปคิดมากเลย We get to be insecure. มันก็คงเสียใจอะที่มันไม่ถูกเลือกกูเข้าใจมันนะ Right. ถึงแม้ว่ามันจะไม่ควรมาทำแบบนี้กับมึงก็ตามอะ Same. She shouldn't have the first place. poor Pita. Poor Eve too. I know for the fact that he doesn't want to compete either. บอกไม่ชอบขนมปังละแดกซะอร่อยเชียวนะมึงอ่ะไอ้บอกเลยเอ้าก็ตอนนั้นกวนขนมปังไปให้เอาขนมปังปะกูไม่ชอบตอนนั้นกูหมายถึงว่ากูไม่ชอบหน้ามึงฮ่าฮ่างั้นแปลว่าตอนนี้มึงกลับมาชอบกูแล้วใช่ปะโอ้ยไอ้เกียร์เซนเดี๋ยวกูจะเกลียดมันก็ตอนนี้แหละไอ้ตัดอีโอ้ my ไอ้เซนกูขอนะไอ้ที่เขาขนมปังติดคออืมอืมอืมค่อยๆแดกอย่าสำลักเฮ้ยชินเรามาถ่ายรูปกันหน่อยดีป่ะนี่ไอ้แมววะก็เป็นที่ระลึกไง Memento ที่เรากลับมาคืนดีกันอะ Reconciling เป็นแล้วเอ้าแต่มันจำเป็นสำหรับกูจะเอาไปหัวชิงชิงไงแต่ชิงชิงมาสักแชะมึงแม่งเด็กชิบหายเลยเร็วเร็วเฮียทำหน้าดีดีดิTime to material number one. I cannot. I can't. Whatever. This is even friends are making, even besties are making me single now. Like, ดีใจขนาดนั้นเลยเหรอ I hate it. ก็ต้องดีใจดิวะนี่รูปคู่แรกในรอบหลายปีเลยนะเว้ยถ้ามึงดีใจขนาดนี้ไม่เอาไปเปลี่ยนใจกรอบเลยอะ Oh my god เชี่ยไอเดียดีวะเดี๋ยวเย็นนี้กูไปร้านนัดรูปเลย These two are unbelievable I'm crying now ยังโง่จิ๊บค่ะThese two are really gay towards each other. We'll just keep looking away. Quote unquote, besties. Unbelievable. You're losing my watch, Ching Ching. Wow. Why are you going to be watch again? Wow. ก็มึงกลับบ้านก่อนแล้วมึงก็ต้องเจอ Ching Ching ก่อนมึงก็ต้องวัดก่อนไปดูดิมึงหน้าแปลกๆไปป่ะวะแต่ก่อนมึงไม่ใช่แบบนี้โอ๊ยมึงหลงเสน่ห์กูไงเปล่าหน้ามึงบวมเหี้ยสงสัยบวมโซเดียมไอ้เหี้ยเซ็งไอ้สัตว์มึงก็หน้าอย่างโง่เลยไอ้หน้ามา The fact that I cannot scream at Nikki Oh my god ทำหน้าอย่างนี้สัตว์กูหวังยัดได้ Oh no Oh my god บาดปากเว้ยไอ้สัตว์กูจริงเหรอไม่ได้โม้ Best friends Best
โอ้ยส่งสำรูปแบบเด็กโอ้มึงจะเอาไปทำไมเยอะไอ้เหี้ยนี่แม่งรูปแห่งชาติ Jack and Joker is really shaking right now ไว้ก่อน They're shaking โทรศัพท์กูปิดมีอะไรเหรอเคเบิ้ล issues ฮ่าแม่ได้ยินมาว่าครูแจนเลือกให้ลูกเป็นตัวแทนแข่งขันตอบปัญหาภาษาไทยแม่คาดหวังว่าลูกจะช่วยคว้ารางวัลให้กับโรงเรียนของเราได้นะไอ go แต่ผมไม่มั่นใจเลยครับแม่เรื่องนั้นไม่ต้องเป็นห่วงนับตั้งแต่วันนี้จนถึงวันแข่งแม่จะนัดเรียนกับติวเตอร์ภาษาไทยเอาไว้ให้ Well, we don't need that แม่ครับผมขอแม่ไปแข่งได้ไหมครับผมกลัวจะทำคะแนนได้ไม่ดีเคเบิ้ลนี่มันก็แค่แข่งระดับเขตเองมันไม่ยากหรอกลูก He doesn't want to stop forcing him แต่ว่าListen to your son, Miss Ma'am. That's your son right there, not your own puppet or something that you can capitalize with whenever you want. Miss Ma'am, don't you know you're the reason why everything is all happening? Like this is all happening because of you. ยังไงลูกก็ต้องไปแข่งนี่มันไม่ใช่แค่เพื่อตัวลูกเองคนเดียวแต่เพื่อแม่เพื่อโรงเรียนของเรา Gosh, she's so selfish. Oh my god, she's so selfish. She's so selfish. เข้าใจใช่ไหม Even my parents who are watching in the living room are already complaining about how loud I am because of this principal. Oh my god. Because they're literally watching there on the living room in front of me, but just a bit far.I feel bad for Cable, like, he deserves so much better. Hill the first, พร้อมนะครับ3 I knew it. 2 I should have known that 1, we'll be seeing her swimming. Honestly, I should have known. I should have known. เปิดเร็วครับ First, Hill นำอยู่นะครับ First.ตอนเร็วเลยครับเอ้ายิงถึงแล้วนะครับเปิดโอ้ยโอ้ย As being the Olympic swimmer that he is แพ้มึงอีกแล้ว Sorry วันหลังชินลงไปแข่งกับทิวได้ไหมครับเออวันหลังมาแข่งกับพวกกูด้วยดิมึงชนะไอ้ทิวให้ได้ก่อนเถอะแล้วมาเจอกับทิวกูเออผิดว่ะ And then what you're gonna swim like a freaking เฮ้ยมึงมาทำอะไรไว้เซนกูมาหาเพื่อนกู Yee I'm here to see my friend I'm here to see my friend ใครเพื่อนมึง Whatever เพื่อนมึงเพื่อนกูใช่ป่ะไอชินเอา้างั้นก็แสดงว่าเซนจะมาเล่นกับพวกเราได้บ่อยๆแล้วใช่ไหมครับ Period ใครอนุญาตมึงวะไอชินมึงโอเคจริงเหรอวะตั้งแต่นี้ไปเซ็นเพื่อนกูพี่พวกมึงคงได้เห็นวิดีโอกูบ่อยๆอ่ะ ใจดีมาหน่อยแล้วกันนะ just to him just to him กูเห็นไอ้ชินบอกนะเออ plus they've known each other so well มึงโดนพวกกูไล่กระทืบแน่เอออะโซAs if you can beat him, even if y'all gang up against him. ขอบใจด้วย He's the tsunami for a reason. ขอบใจอะไรเอ้าก็เท่กว่าอยู่ด้วยไงก็มันเป็นสิทธิ์ของมึงอ่าฮะอ๋อเออใช่เ
สิทธิ์ของเพื่อนละครัว The right of a best friend หวั่นไส้ไอ้หน้าหมาเยี่ยแสบร้อนเลยเฮ้ยดิคืนอย่าไอ้เต้นอย่าทีบมึงนะเอ้ยชัดเจนดูดิชินมันแกล้งเราอ่ะเป็นพวกมันหน่อยชัดเจนอยากโดนเหรอไม่ใช่พวกเซนนะครับแต่ว่าเฮ้ยเฮ้ยอย่างนี้พวกเซนไม่อยากโดนคนอ่ะนะอย่าแกล้งกันแบบนี้สิครับเดี๋ยวก็โกรธเอาได้ไหมไม่เอาครับมานั่งเลย Meanwhile area with Eve. Yep, they're really making me ship Yujin again. JMMTV. I really have to talk to you. Hey. อะไรก็อมยิ้มไงอย่าบอกนะว่ามึงไม่รู้จักอ่ะนี่หนูกวนละนี่มึงลอกคำพูดกูนี่ว่ะไม่กินเหรออารมณ์ไม่ดียังไม่อยากกินเชื่อกูกินน้ำตาลจะทำให้อารมณ์ดีขึ้นอ๋อ I mean ไม่มึงโอเคปะเนี่ยAbsolutely not. เอาตรงๆ กูโคตรไม่โอเค กูกับพีต้าเพื่อนกันมาตั้งหลายปี เราสนิทกันมาก ตอนพีต้าได้อะไรดีๆ ก็ดีใจด้วยตลอด แต่พอเป็นกูบ้างพีต้ากับไม่ยินดีอะไรกูเลยด้วยซ้ำแถมยังบอกว่ากูไม่สมควรได้รับมันอีกอ่ะกูแม่งโคตรเสียความรู้สึกเลยแต่กูเชื่อนะว่าสุดท้ายแล้วอ่ะมึงกับพีต้าก็จะหาทางกลับมาคุยกันได้เป็นเพื่อนกันทะเลาะกันมันก็เป็นเรื่องปกติThat is true. After all, ว่าจะเป็นแบบนั้นนะขอบใจนะมึงที่มานั่งเป็นเพื่อนกูอ่ะนี่กูเป็นเพื่อนกับมึงแล้วเหรออ๋อแล้วจะให้กูเรียกว่าไงอ่ะขอบใจนะที่มานั่งเป็นคนแปลกหน้ากูนี่เหรอเฮ้ยตลกละหรือว่าที่มึงมาทำดีกับกูเนี่ยโอ๊ยที่กูทำดีกับมึงเนี่ยเพราะคิดว่ามึงเป็นเพื่อนค่ะ I think of you as a friend okay acceptable I guess ขอบใจนะอีเพื่อนใหม่ If in this series being romantic can be platonicThen good for them. Good for them. Good for them. Hi, oh my god, cat. You want more? You like more? Eat more, ba. At least Eve found a new friend. That's all that matters. Meanwhile, Ken, you still have some time to save for your life. มาไหมวะ ไหนบอกว่าเลิกคบกับพวกกูแล้วไง He can't leave you both. กูมาตามพวกมึงเป็นครั้งสุดท้ายมึงจะไม่กลับไปเรียนจริงๆหรอวะฮาร์ฮาร์กูบอกมึงแล้วไงว่ากูไม่ไปแล้วมึงอ่ะ
ไอ้เน็ตมึงจะเอาไงกูก็ต้องอยู่กับลูกพี่กูดิครับเรียนเลออะไรเอาไว้ที่หลังดิไอ้เน็ตมันไม่ทิ้งเพื่อนเหมือนมึงหรอกไอ้น็อตลุนนั่นแต่ gaslighting กูเตือนเพราะกูเป็นห่วงพวกมึงจริงๆนะเว้ยมึงใช้ชีวิตแบบเนี้ยแม่งไม่มีอะไรดีหรอกเว้ยนี่ might end up as criminals at the end ที่นี่คือที่ของกูกูจะอยู่ที่นี่โอเค congratulations มันดีสำหรับกู for now but not for long ถ้ามึงจะอยู่กับกูเนี่ยมึงต้องทำตัวให้มีประโยชน์ไอ้เคนที่จะให้ผมทำอะไรเรื่องเพื่อนมึงไงไอ้ชินกูสั่งให้มึงทำให้มันร้องไห้มึงทำได้หรือยัง Cheng is so unbelievable he can't even do that so he's พวกมึงไปจัดการส่วนของพวกมึงมาส่วนของกูเนี่ยเดี๋ยวกูจัดการเองกูจะเล่นแม่งให้ตายทำไม่ได้นะพวกมึงฮัมเบอร์ดีบอบมึงจะเอาไงวะเรื่องไอชินอะว่าพออย่าเข้าไปยุ่งเลยมันไม่ใช่เรื่องของมึงตั้งแต่แรกอยู่แล้วอะพี่เจ๋งเขาแค่ใช้มึงเข้าไปอยู่ในเกมของเขา exact มึงเสียรถไปคันหนึ่งนะเว้ยพอเถอะวะถ้าพี่เจ๋งสั่งแล้วไม่ทำตามมึงก็รู้ว่าจะโดนอะไร Go, are you that scared of him? We can มึงยังออกทันนะเว้ยไอเคน still change the tides มึงก็ด้วยไอเน็ต yeah we can still change the tides you knowObviously, he cannot kill the both of you. Paul, what? Or all of you. I'm telling you. Conflicts of interest. Good luck, Ken. Good luck in your life. ดิฉันขอพูดตรงๆกับท่านผอ.เลยก็แล้วกันนะคะดิฉันไม่พอใจมากๆที่พีต้าไม่ได้เป็นตัวแทนของโรงเรียนในการแข่งขันต่อปัญหาวิชาภาษาไทยค่ะคุณพรพันธ์คะดิฉันขอแจ้งว่าทางโรงเรียนของเราได้มีการคัดเลือกตัวแทนนักเรียนที่มีความสามารถเหมาะสมกับรายวิชานั้นๆในส่วนของวิชาภาษาไทยเกรงว่าจะมีนักเรียนที่ได้คะแนนสูงกว่าพีต้าค่ะแล้วท่านผอ.ทราบได้ยังไงคะว่าลูกสาวของดิฉันไม่เหมาะสมพีต้าเคยได้คะแนนภาษาไทยเป็นอันดับหนึ่งของชั้นเรียนนะคะท่านผอ.เองก็มีลูกชายน่าจะเข้าใจดีนะคะว่าผลงานทางด้านวิชาการมีความสำคัญมากๆกับการสอบเข้ามหาลัย Why is university that serious for that ลูกชายของท่านผอ.เองก็ได้เป็นตัวแทนของโรงเรียนconflicts of interest ลูกชายของท่านผอ.และลูกสาวของดิฉันเหมาะสมกันที่สุดค่ะจะได้เป็นตัวแทนWhat is up with these parents like ลูกๆของเราต้องคว้ารางวัลให้กับทางโรงเรียนได้อย่างแน่นอนค่ะ Why did they care so much about the school anyway like และนอกจากตัวของดิฉันแล้วสมาชิกของสมาคมผู้ปกครองทุกคนก็คงจะดีใจมากนะคะลุนถ้าหากลูกสาวของดิฉันได้เป็นตัวแทนของโรงเรียน Were they not even helping with the school? They're just there to be there. นั่นก็หมายถึงงบบริจาคที่อาจจะได้มากขึ้นกว่าเดิมเช่นกันค่ะ Serious? Really? ได้ค่ะคุณพรพันธ์ Why are you so ยังไงดิฉันจะลองคุยดูให้นะคะ God, these freaking adults. These adults are literally fucked up. They should not be handling their children at allThis is not good parenting. ครูแจนคะท่านผอ. This is literally ครูแจนได้ส่งรายชื่อตัวแทนคนที่จะแข่งขันต่อปัญหาภาษาไทยไปหรือยังคะยังค่ะมีอะไรเหรอคะดิฉันอยากจะให้ครูแจนเปลี่ยนชื่อตัวแทนเป็นเคเบิลกับพีต้าค่ะ
ทำไมจู่ๆถึงต้องเปลี่ยนคะ Because of the parent association ดิฉันมาคิดอย่างถี่ถ้วนดูแล้วพิต้ามีความเหมาะสมที่จะเป็นตัวแทนของโรงเรียนมากกว่า Because she wants the nation ฉันก็ได้คุยกับคุณแม่ของพิต้าตั้งอีนะท่านพ่อคะแต่ถ้าเราดูจากคะแนนเนี่ยอีฟควรที่จะได้ไปแข่งมากกว่านะคะถ้าเปลี่ยนกระทันหันแบบนี้เนี่ยอีฟคงจะเสียใจมากเลยนะคะแล้วพิต้าก็ด้วยแล้วถ้าพิต้าหรือว่าแม่ของตัวเองครูแจนคะแทนที่ครูแจนจะห่วงนักเรียนแค่ไม่กี่คนครูแจนควรจะห่วงโรงเรียนของเราด้วยคุณแม่ของพิต้าค่อนข้างมีปากมีเสียงในสมาคมผู้ปกครองWhat? ซึ่งมีอิทธิพลค่อนข้างมากกับโรงเรียนของเรา What? บางอย่างเราก็ต้องยอมทำตามเพื่อส่วนรวมค่ะรบกวนจัดการเรื่องนี้ให้เรียบร้อยด้วยนะคะ Are y'all just being selfish? Y'all are just being selfish. These adults. เรื่องตัวแทนการแข่งขันตอบปัญหาวิชาภาษาไทยโรงเรียนมีความจำเป็นต้องเปลี่ยนตัว I can't. I don't get it. I'm จาก sorry. จากเคเบิลและอีฟเป็นเคเบิลและพิต้าThey're too obsessed with the school. They're not even world class. Are they? ทำไมต้องเปลี่ยนตัวด้วยอะคะ Are they even globally recognized? I don't think so. Jesus Christ. ครูขอโทษนะอีฟ This is getting more and more. เพราะหนูไม่เหมาะสมเป็นตัวแทนกับพีต้าใช่ไหมคะไม่ใช่นะอีฟงั้นเพราะอะไรคะหนูทำผิดอะไรหรอBecause her parent is part of the parent association. หรือว่ามีคนสั่งให้ครูเปลี่ยนตัวไม่มีใครสั่งครูทั้งนั้นผิดที่ครูเองครูตัดสินใจเปลี่ยนเองพูดตาหนูรู้ว่าหนูไม่ได้เป็นเด็กเรียนดีเท่ากับพีต้าแต่ครูแจนรู้ไหมหนูโคตรดีใจเลยตอนที่ครูเลือกหนูมันเป็นครั้งแรกที่หนูคิดว่าหนูทำได้ดี this freaking adult หนูเคยคิดว่าครูแจนเป็นครูที่ดีเป็นครูที่ยุติธรรมแต่ก็คิดผิดสุดท้ายครูก็ให้โอกาสเด็กที่เรียนเก่งกว่าอยู่ดีI am very sorry Eve you are being a victim of manipulative adults who are selfish and doesn't really care about their children ครูแจนจะเปลี่ยนตัวจากอีเป็นพีต้าจริงๆเหรอคะครูทำแบบเนี้ยมันไม่แฟร์นะคะโอ้ตังเมแอรี่ครูรู้นะว่าพวกเธอไม่พอใจแทนอีฟการที่จะมีลูกศิษย์คนโปรดอ่ะไม่ผิดนะคะแต่ถ้ามันชัดเจนมากเกินไปแบบเนี้ยมันน่าเกลียดค่ะโอ้ใช่ค่ะครูทำแบบเนี้ยไม่สมกับเป็นครูเลยนะคะพวกเธอพูดกับครูแบบนี้ไม่ได้นะก็มันเป็นความจริงทำไมหนูจะพูดไม่ได้หนูรู้นะคะว่าบ้านพีต้ารวยแม่พีต้าเป็นถึงหัวหน้าสมาคมผู้ปกครองใครๆก็ต้องโอบพีต้าอยู่แล้วอะแต่หนูไม่คิดเลยว่าครูแจงก็จะเป็นกับเขาไปด้วยพวกหนูผิดหวังในตัวครูแจงมากนะคะShe's just a victim of the unjust system in this school. ครูขอโทษที่ทำให้พวกเธอผิดหวังYeah, right.
คิดอะไรอยู่วะเรื่องครูแจงกับอีฟอะกูแอบเป็นห่วงเลยแต่ทำไมจู่ๆครูแจงเขาถึงเปลี่ยนตัวอีฟเป็นพีต้าวะเหตุผลก็ไม่บอกมันก็ไม่แปลกที่จะรู้สึกไม่ดีอะครูแจงเขาคงมีเหตุผลบางอย่างที่บอกพวกเราไม่ได้มั้งแต่แบบนี้ครูแจงจะโดนด่าหนักเลยนะThis is so unfair, I swear. แต่บางทีกูว่าครูแจนเขาอาจจะกำลังปกป้องบางอย่างอยู่ก็ได้นะเขาเลยยอมโดนด่าอยู่คนเดียวใช่ Again ทำไมมึงจะยอมโดนด่าฟรีๆป่ะวะก็ถ้าคนที่กูต้องปกป้องคือมึงกูก็คงยอมหมดนะไอ้เชี่ยเซนมึงแม่งหมาเลี้ยนอีกอะชีสีกูพูดจริงๆตอนนี้มึงเป็นทุกอย่างของกูเลยนะเว้ยสัตว์เนี่ยกูจะอ้วกเลี่ยนชิบหาย To them savvy เลี่ยนแล้วไงเลี่ยนแล้วชอบปะล่ะชอบก็เหี้ยไอ้สัตว์กูขนลุกไอ้เหี้ยฟูฟูแดงแดงไอ้เชี่ยเซนไอ้ชินมึงฟังกูนะต่อจากเนี้ยไม่ว่าอะไรจะเกิดขึ้นกูจะปกป้องมึงเองไอ้เพื่อนรักไอ้เชี่ยไม่ต้องกูดูแลตัวเองได้มึงดูแลตัวเองให้รอดกันเถอะมึงทำมาเป็นพูดไม่หายให้กูปกป้องตลอดโดนตีในไรใครช่วยตอนนี้ใครช่วยมึงมึงอะโง่กูเนี่ยต้องดูแลมึงไอ้กตัญญูโอ้ยสัตว์อดีตผ่านมาไม่มีความหมายเลยใช่ป่ะเพื่อนขอสักทีเดวิดีหน้าแดงโอ้ยชิงชิงพี่ชินขอหน้าแดงมึงหยุดเลยนะมึงไม่ต้องมาทำหน้าหมาเลยนะมึงหยุดเดี๋ยวนี้กูหน้าหมาทำไมถึงเป็นหมาแต่ก็ซื้อสัตว์นะเว้ย Dogs are loyal ไอ้เหี้ยเว้ยกูขอหน่อยดิไอ้เหี้ยจริงจริงไม่ต้องมาอยู่กับคนแบบเนี้ยมึงปล่อยหมาเหรอปล่อยมึงอ่ะกูจะเอาเรื่องนี้ไปบอกชิงชิงมึงไม่ต้องห่วงแม่งชิงชิงไอ้แกพี่ชินขอหน้าแดง I can't do this oh my god this seriesคือจะขอถอนตัวเหรอครับให้พีต้ากับอีฟเป็นตัวแทนโรงเรียนแทนผมเถอะนะครับ period ถ้าเป็นเพราะเรื่องพีต้ากับอีฟเธอไม่จำเป็นต้องสละสิทธิ์ของตัวเองเดี๋ยวครูจัดการเองมันไม่เกี่ยวกับสองคนนั้นหรอกครับผมเป็นคนไม่อยากไปแข่งเองเรื่องนี้เธอบอกกับท่านผอ.หรือยัง You have to fight for your students, Miss Jan. ผมเป็นคนที่ต้องไปแข่งนะครับครูจะแข่งหรือไม่แข่งมันก็ควรเป็นการตัดสินใจของผม True. ไม่ใช่ของแม่ผม Period. I cannot with the mother series. I cannot the mother, the principal. I cannot. ช่วยเอาชื่อผมออกเลยนะครับครูแจนขอบคุณครับThis is so fucked up. I can't. This is just so unfair. Unfair for all. Just because of these greedy adults. Most especially the principal. Ooh.
แม่เป็นคนบอกครูให้เปลี่ยนตัวหนูกับอีฟใช่ไหมคะก็การได้เป็นตัวแทนโรงเรียนมันเพิ่มโอกาสเข้ามหาลัยนะลูกแต่แม่ใช้วิธีแบบนี้หรอคะทำไมไม่คิดถึงหนูบ้างอ่ะก็เพราะแม่คิดถึงไงแม่เลยต้องเข้ามาช่วยแล้วนี่เราจะมาวีนแม่ทำไมคะ She's not even helping แต่มันไม่ถูกต้องนะแม่แบบนี้หนูจะกล้าไปสู้หน้าอีฟได้ยังไงแค่เพื่อนคนเดียวมันจะมีปัญหาอะไรฮะ Just one แล้วทำไมเราไม่ตั้งใจเรียนให้ดีตั้งแต่แรกล่ะDoesn't she have any friends? ไม่แม่มันลำบากแบบนี้ไหมฮะ Girl, doesn't she have any friends? ลูกสูงที่สุดลูกก็คงได้รับเลือกตั้งแต่แรกแล้วแล้วก็ไม่จำเป็นต้องเป็นหน้าที่แม่ Oh my god ถ้าเรื่องแค่นี้ยังยอมแพ้แล้วต่อไปลูกจะทำอะไรได้ฮะ Oh my god, this is so uncomfortable to watch แล้วพยายามจะหวังเลยนะว่าจะได้เรียนมหาลัยดีๆกับเขาอะแม่เคยบอกแล้วไม่ใช่หรอว่าลูกจะนั่งเฉยๆแล้วรอให้โอกาสเข้ามาไม่ได้ลูกก็ต้องคว้ามันเอาไว้แม่ไม่อยากฟังเรื่องนี้อีกไปตั้งใจเรียนได้ละแค่นี้นะ Oh my god What she said are literally few of the worst things you can say to a child God that is Oh my god please do not kill yourself Miss Ma'am This might lead to suicide Oh my god This is so unhappy to watch I swear Oh my godIta, can I hug her? Like, I wanna hug her. I wanna console her. I wanna. Oh my god, please do not kill yourself. Oh my god. Oi. Oi, good. I cannot. I truly can't with greedy parents, greedy principal.And the system itself, it's sickening. This is so uncomfy to watch. Like, what the hell, seriously? What the hell?Ay! Oh my god, Pita! This is getting worse, bruh. ถอนตัวลูกคิดอะไรอยู่เคเบิ้ล Why cannot with this principal? ก็ผมไม่อยากไปแข่งครับแม่ Get out. ผมก็บอกแม่ไปแล้ว Get. แต่แม่ไม่อนุญาตลูกจะทำแบบนั้นไม่ได้นะเคเบิ้ล Girl, you're so selfish. ทำไมแม่ต้องมาขับผมด้วยก็แม่บอกแล้วไงว่าเรื่องนี้มันสำคัญมากแล้วโรงเรียนก็ต้องการลูก Then go compete on your own. แต่โรงเรียนไม่ได้มีผมแค่คนเดียวนะครับแม่มันยังมีอีกหลายคนที่แทนผมได้แต่แม่มีแค่ลูกคนเดียวไงเคเบิ้ล This is พรุ่งนี้เช้าไปบอกครูแจนว่าเปลี่ยนใจจะกลับไปแข่ง Stop. อย่าให้แม่ต้องพูดซ้ำ Stop ordering things Miss Ma'am Go girl leave the house leave the house leave the houseOh my god, this series. This fucked up adults? They should be in jail. They should be in a rehabilitation center. Because they need a big ass reality check. They don't listen to their children. They're very greedy. They're very selfish. They're so fucked up. Oh my god. What the fuck?Do not tell me you're gonna kill yourself, Cable. I'm telling you. Or be a man. That last part was so heavy. แทนคำขอบคุณเรื่องแบบปรึกษากับสรุปที่ครูส่งให้หนูมาค่ะมันช่วยให้หนูเข้าใจได้เยอะเลยสนุกว่าจะมาขอสรุปด้วยคนค่ะ
ไม่ต้องขอบคุณครูหรอกแค่เห็นคุณเข้าใจเนี่ยครูก็ดีใจแล้วแล้วก็เดี๋ยวสรุปเนี่ยเดี๋ยวครูส่งไฟล์ให้แล้วก็ไปแจกเพื่อนๆในห้องได้เลยขอบคุณค่ะครูซุ้งใกล้ถึงเวลาเรียนแล้วไปเตรียมตัวค่ะครูครับครูแจนคะเคเบิลได้ติดต่อครูแจนมาบ้างไหมคะ My God go shut up ไม่นะคะเกิดอะไรขึ้นคะ Girl you're so fucking selfish Oh my God Principal what have you done to your son หายออกจากบ้านไปตั้งแต่เมื่อคืนค่ะดิฉันพยายามที่จะลองโทรหาแล้วแต่ว่าติดต่อไม่ได้เลย Why is she acting likenothing happened like oh my god อ๋อจะทราบมั้ยครับว่าเคเบิลชอบไปที่ไหนมีเพื่อนสนิทหรือว่าญาติอยู่ที่ไหนหรือเปล่า absurdity ดิฉันลองโทรหาหมดแล้วนะคะแต่ว่าไม่มีใครอยู่กับเคเบิลเลยล่าสุดเคเบิลได้คุยอะไรกับครูแจงบ้างมั้ยคะ I cannot เคยมาคุยเรื่องขอถอนตัวจากการแข่งขันค่ะนอกจากนั้นเคเบิลไม่เคยมาปรึกษาอะไรแจนเลยค่ะ What have you done, Miss Ma'am? แจนขอโทษด้วยนะคะที่ไม่ได้สังเกตอะไรลูกศิษย์เลยว่าลูกศิษย์ของตัวเองมีปัญหาอะไรไหมแจนเป็นครูประจำชั้นแท้ๆแตกหลักละเลย What has she done? เดี๋ยวคุณตำหนิตัวเองไปเลยครับสิ่งสำคัญที่สุดตอนนี้คือตามหาตัวเคเบิลให้เจอก่อน What have you done, Miss Ma'am? What the fuck have you done? เน็ตนี่มึงจะกลับมาเรียนเหรอว้าวแล้วมึงมาทำไมมีเรื่องอะไรวะกูได้ยินมาว่าพี่เจ๋งจะยกพวกมาดักกระทืบไอ้เซนกับไอ้ชินมึงแม่งไม่สบายใจเลยว่ะกูเลยเอามาบอกมึงก่อนตอนไหนวะเย็นนี้ที่หน้าโรงเรียนOh my god. Hello, ไอชินเย็นนี้ทำอะไรวะแดกหมูท้ากันปะเลี้ยงกูอ่ะเออดิก็สัญญาแล้วไงว่าจะเลี้ยงได้มึงเตรียมเงินไว้เยอะๆเลยนะกูจะจัดเต็มชุดใหญ่เลยจัดได้ทีเดียวใหญ่เลยนะมึงอ่ะเออกูเล่นไม่ต้องเลี้ยงกูหรอกเฮ้ยไม่เป็นไรกูบอกแล้วไงว่าจะเลี้ยงงั้นเดี๋ยวกูไปส่งอาหารก่อนแล้วค่ำๆอ่ะเจอกันที่ร้านเลยนะไงโทรบอกกูด้วยโอเคเจอกันเฮ้ยเจ๋งมาทำเชี่ยแล้ววะ Oh my god Shia ฮัลโหลไอชินมึงยังอยู่ในโรงเรียนปะวะโรงเรียนกำลังกลับบ้านทำไมวะเฮ้ยงั้นมึงอย่าเพิ่งกลับมึงช่วยไปดูของใต้โต๊ะกูหน่อยเหมือนกูจะลืมเป๋าตังค์ว่ะทั้งปีนะมึงอ่ะขี้ลืมตลอดลำบากกูอีกเอานะไม่งั้นกูไม่มีตังค์เลี้ยงหมูท้ามึงเลยเดี๋ยวกูไปดูให้อันนี้นะ
มาหาถึงที่เลยนี่ว่ามึงแม่งกล้าดีว่ะกูชอบแล้วเพื่อนมึงอ่ะไม่ต้องเสือกเพื่อนกูมึงมีอะไรก็คุยกับกูกูมีอยู่แล้วซึ้งโหไอ้ชิ้นนี่อะไรวะพี่เจ๋งจะมาด่ากระทืบมึงไก่เซนมึงเห็นเซนปะไอ้เชี่ยเชี่ยเซนมึงหรอนิสันเฮ้ยไอ้ชิ้นอยู่นี่ไอ้โอ้ my god ไปเซนชิดไอ้หยุดปล่อยเงินกูชิเฮ้ยHere we go again. Saint sacrificing his own life for Shin. Girl. Ken, are you really sure about this? คนเป็นดีนะมึงบอกมึงไงว่ามีอะไรมึงก็มาคุยกับกูโอเคคุยเรื่องส้นตีนเนี่ยกูอยากจะรู้จริงๆมึงจะทนต้นตีนแทนเพื่อนได้สักแค่ไหนจับมันขึ้นเลย Oh my god เฮ้ยนายมึงมีแค่นี้มีหน้าชีวะกูชอบมึงแต่พวกเด็กปากเก่งดูดิมึงจะเด็กปากเลยสักตีอ้าวมึงกับไอชินทำกูก็แสบแล้วไงมึงอย่าคิดว่ากูจะปล่อยมึงไปง่ายมึงตายคาตีนกูแน่เดี๋ยวกันนะใจถ้ามึงทำได้มึงก็เอาเลยโอ้แววปล่อยเพื่อนกูไปโอ้รักกันจังนะอีนี่Uh-huh. Girl, are you sure about this, bro? I don't know. Hey, Ken. Ken. มึงจัดการมันต่อดิ Ken. Ken. มึงไม่ได้ยินกูไอ้สัตว์กูบอกให้มึงเล่นมันไง God damn it. เจ๋งครับ I can't do it. ผมว่าพอแค่นี้ดีกว่าพี่Yeah, right. God damn it. มันจะตายเอานะครับถึงขัดทั้งสายเกลือถ้ามึงไม่ทำเนี่ย This man is pure evil. กูจะเล่นมึงด้วย Kill me instead. เฮ้ยเจ๋งมึงหมดแรงแล้ววะเราต้องให้เด็กช่วยไงปากดีนะไอ้สัตว์เอาโทรศัพท์มาเฮ้ยสัตว์มึงโทรหาไอ้ชิงให้มันมาเก็บซากเพื่อนไอ้เคนมึงอย่ามึงอย่าทำตามที่แม่งบอกไอ้กูเคนไอ้กูยับเคนโอ้มOh my god. Ken, is this what you really want?The gang that you follow is so evil, like... It's him! My god. It's him!
เซนเซนโอ้ my god bro เซนไอเซนเซนเซนมึงเป็นไรนุ้ยเซนกูบอกว่าชื่อจริงอะเซนมีตองเว้ยแต่มันทำมึงก็ please don't die เป็นไรที่ไรมึงเจ็บหนักขนาดนี้มึงฟังกูกูไม่เป็นไรจริงมึงอย่าไปเลยตอนนี้กูแค่อยากให้มึงเป็นเพื่อนกูอย่าทำไมวะมึงทำแบบนี้ทำไมวะไอ้เซนมึงจะยอมโดนอัดแทนกูทำไมเคยบอกมึงแล้วไงว่ากูจะปกป้องมึงกูจะไม่ยอมให้ใครมาทำร้ายมึงมึงแม่งบ้าเหมือนบ้าเขาเห็นไหมต้องเจ็บตัวขนาดนี้เพื่อกูสำหรับกูขอแค่รู้ไม่เป็นไรอันนี้พอเลยยัยเชี่ยเจ็กแม่งทำกูร้องไห้เลยจริงๆอ่ะYou really love your friend, don't you? You really love your friend. You really love your friend. You care for him. You really do. กูขอโทษทุกอย่างแม่งเป็นเพราะกูจริงที่มึงต้องเจ็บตัวขนาดนี้แม่งเป็นของกูคนเดียวขอโทษเซนนี่กอดกูหน่อยดีกว่าคงไม่เป็นไรผมดีใจจริงๆนะเว้ยปกป้องมึงได้ไอ้เซนกูขอนะเว้ยมึงอย่าทำตัวโง่อีกนะMy god, this series is just so good. It's so good. So fucking good. เฮ้ยอะไรเกือบตายแล้วแม่มึงอ่ะจริงก็นอนตายแล้วนี่ไง Yes, you did, I guess. โอ้ชิบหายงูกระจิ้งว่ะวันที่โลกนี้ดูเหมือนว่าจะไร้แต่ยังมีฉัน
This episode. This is a friendship show. I can't. Hi. This episode. ต่อไปนี้มึงอยากเข้าไปยุ่งกับไอ้เจ๋งได้ป่าววะกูไม่อยากเห็นมึงเจ็บแบบนี้แหมห่วงเหมือนเป็นแฟนกูเลยนะมึงตอนนี้เคเบิลเพื่อนของพวกเราหายตัวไปตั้งแต่เมื่อคืนวันก่อนฉันหาเคเบิลไม่เจอฉันไม่รู้ว่าเคเบิลไปอยู่ไหนจะเป็นตายแล้วนี่ยังไงฉันก็ไม่รู้ตอนนี้ไอ้เคมันยังอยู่แก๊งพี่เจ๋งวะพวกกู2คนอยากพามันออกมากูคิดว่าพวกมึง2คนน่าจะช่วยมันได้มึงโดนขนาดนี้ยังจะกลับไปอีกมึงไม่จำเป็นต้องอยู่กับคนที่เหี้ยแบบไอ้เจ๋งหรอกมึงก็รู้ไม่ใช่เหรอว่าพวกไอ้เจ๋งมึงเหี้ยขนาดไหนอ่ะไอ้สัตว์เฮ้ยเฮ้ยพอหรือยังอย่าให้มาดิสัตว์จันคิดว่าตัวเองไม่เหมาะสมกับการเป็นครูOh my god she's gonna resign ครูจันจะลาออกจริงๆเหรอครับ Oh my god นี่กูกับมึงคบกันหรือเป็นเพื่อนกันแน่วะเอ้ามึงคอยมาหลบๆซ่อนๆแบบนี้สักวันมึงกับกูจะทำให้แม่ยอมรับได้เว้ยแต่ก่อนจะถึงวันนั้นอะมึงกับกูต้องเป็นเพื่อนกันหลบๆซ่อนๆไปก่อน Friends in secret right I can't This episode was a lot and then I think the episode is another 1 hour I mean we did had like 1 hour episode on like episode 7 I believe bruh I'm gonna edit a lot tonight in this episode but you know what it's great that we have this it's great it's lovely very very lovely but yeah this episode was really uncomfy to watch though I will say poor Pita poor Cable poor Saint poor Pita and Cable because they are being the victims of you know toxic parenting fucked up you know caring for the sake of university admissions like first of all why do they care so much about the school is it like globally recognized or something like it just doesn't make sense how they can run a school with these kind of people who are just like so academic centered to the point that they're becoming self-centered and selfish bitches like what the hell This is not how you run a school. This is not how you run a school for me. Like, it's very uncomfy to watch. I'm being completely honest here. It's very uncomfy to watch. I swear. Like, I cannot. I truly can't. And also, like, Pita's mother was something else. The fact that she pressured Pita on something that she doesn't even want to in the first place, it also led Pita and Eve's friendship to break just like that. And the fact that the principal also manipulated the homeroom teacher to manipulate things. Oh my god, I cannot. Even the principal manipulating Cable to like participate oh my god I truly can't thinking about it makes me sick it disgusts me and unfortunately we still have people like that we have parents like that especially on other countries and on other societies the parental pressure is insane people it's insane I can't even imagine oh my god it's I don't know it disgusts me I don't want to think about it it just made me uncomfy but you know we have to talk about it because if we do not talk about it who will talk about it it is shedding light to the people especially who has toxic learning environment to stand up for their own rights and that is that
you know. And you know, Shin and Saint, the friendship is already knit bond. It's already knit bond. It's really tight. It's really tight on the way they're so close now, to the point that they can even cry towards each other. Oh my god, they're acting like boyfriends already. Oh my god. This is why this might be in my top three. I already have like a top three of my series in my mind already, since it's gonna be almost the end of the year, unless things change up. But this might be my top three. I'm telling you, this series is so good. This episode even disgusted me. I need to take a breather. I need to take a breather, like edit and stuff so that I can sleep. It's already 11 p.m. And watching this at late at night, oh my god. I can never. At this point, I'll just continue reacting tomorrow. Whatever. I'm gonna edit and upload this already. The series is so good. Some episodes are making me uncomfy now. But you know what? It's so good. It's so real. It's so raw. I can't. I truly can't with this episode. I truly can't. For them. And hopefully we can find Cable though. Hopefully he's not dead or whatever. But we will see. We will just see how things will go in the next episode. Yeah, next week I'm going to be reacting to the episode separately, since I'm not going to be on face-to-face classes. I'm going to be online, so I'll be reacting to them a bit delayed, because I'm going to be reacting to them separately. Not in one day. Because, girl, this episode had me in trenches, and I can't do this anymore. That will be all for now. Thank you all so much for watching. I hope you guys can enjoy my reaction to episode 12. I can't even. Yeah, of High School Frenemy with George Clooney. Whether you are watching this either on YouTube or my Patreon, if you guys had this video, give a huge thumbs up or heart and tell me your thoughts about this episode. Do you guys like it? Do you guys enjoyed it? What are your thoughts about the episode? Let me know your thoughts in the comment section below. Pag-usapan natin yan. And I hope to see y'all on episode 13 of High School Frenemy with George Clooney, along with other current RBL, chills, and IRA content. So stick around and stay tuned. With that being said, that's all this week. Thank you all so much for watching, and see y'all again next time. Bye bye. Club Mata Cup.